안녕하세요. 어물어물냠냠 어물입니다. 실시간 켰어요. 요즘 이상한 일들이 하도 일어나서 머리가 복잡합니다. 다들 많이 들어와 주세요. 뭐지? 나 얘랑 싸웠는데? 연애편 보버스 2탄 참고해주세요. 얘 뭐냐? 아, 어떻게 받아들이지? 아, 몰라. 뭐냐 그 반응? 왜 기분 나빠하냐? 싸울래? 응, 구라. 야, 그러면 우리 재미로 닮았는지 확인하는 어플 해볼래? 내가 해본다. 앱스토어에서 닮은 얼굴 체크 앱을 깔고 이 사진이랑 내 사진을 업로드해서 기다리면 된다. 오, 결과 나왔다. 응? 우리 닮았대. 거의 스프 닮았다던데? 아, 에바다. 저기요, 닮았다고 해서 다 남매냐? 우리가 남매? 우린 남이고 그냥 커플임. 무서운 소리 하지 마라. 왜 점점 이게 막장이 돼가는데. 네? 야, 그걸 왜 네가 해? 뭐라고? 우리 머리카락이 왜 너희 집에 있고 그걸 왜 네가 보관하고 있어? 야, 나 이게 소름인데? 너 정체가 뭐야? 와, 스토리 내가 짠 거지만 진짜 못 짠다. 김윤서의 능력이 머리카락 구별 가능? 야, 김진호 우리 닮았대. 근데 왜 뜬금없이 유전자 검사? 와, 대박. 뭔 개소리야. 야, 몰카도 선 넘으면 안 돼. 내가 쟤랑 남매? 펜트하우스 찍냐? 아주 드라마를 만든다. 헐, 존슨 선생님? 헬로 존슨. 네? 진짜 남매라고요? 아, 뭔 소리세요, 자꾸. 엄마, 나 김준호랑 남매래. 유전자 검사했는데 남매라네. 엄마, 해명해봐. 엄마, 중2병 왔어? 야, 잠깐 스톱. 뭐냐, 그 짜증난다는 말투? 어라, 띠껍다. 너 지금 내가 너 남매인 거 믿어? 야, 저거 나 구라야. 난 안 믿어. 에베베베베. 그건 그래. 검사는 이미 온라인상으로 결과만 주는 건데 또 유명한 선생님이 들어온다? 야, 오늘 이게 지금 현실 같지가 않아. 이 일들이 좀 비정상이야. 엥? 그러네? 야, 뭔 몇 초 만에 결과가 나와? 저 관중은 또 뭐냐? 님 발냄새죠? 나 진짜 맞는데? 저기요, 뭔 컨셉이죠? 저도 컨셉으로 받아칠까요? 왼손에서 흑염룡이? 맞나? 뜨억, 으아, 으어. 아, 현타 온다. 엥? 저기요, 제대로 좀 설명하세요. 그게 뭔 말이죠? 진짜가 아니라뇨? 네? 헐, 설마 그 말은 즉슨? 아니, 왜 저래, 진짜? 부항항, 바보 녀석. 그것도 눈치 못 챘냐? 해킹범은 조심하란 뜻이지, 이 바보야. 탐정론이랑 의미 공유가 제대로 안 됐나 보군. 내 남친이지만 쪽팔린다. 아우, 진짜.
네? 야, 해킹머 뒤질래? 어따 감히 나랑 김준호랑 남매라고 구라를 쳐? 야, 딱대 빠딱 안 나오나? 엥? 잠만 스톱. 해킹범이 3명이나 됐는데 타이밍을 맞춰서 딱딱 들어오더니 같은 목적으로 우리 괴롭혀? 아니 셋이 친구인데 같이 짜고 친 건가? 엥? 엥? 왜 쪼개세요? 엥? 잠만. 탐정님, 당신은 단서가 아무것도 없는데 어떻게 범인이 해킹범인 걸 알았지? 응, 너 신고 쓰고. 그래, 탐정충인데 탐정충인 주제 왜 이리 잘 맞추나 했네. 저기요, 뒤지실래요? 맞으실래요? 하나만 골라주세요. 골라. 에? 어? 뭐야? 어? 아이씨, 맞을래? 엥? 누구지? 핸드폰 봐야겠다. 에? 경찰? 왜 제 집에 오세요? 일단 열어봐야겠다. 뭔 개똥 같은 말이야. 날 왜 체포해? 헐, 안 돼. 쉐터 빠킹. 꿈이네.